کیا ہے، ذرا تم غلامی میں آ کر تو دیکھو۔ اللهم وعلى آل سيدنا۔ বস, আল্লাহ আঁরারে কবুল গরক, আমিন হঅন না। ইয়া সিদ্দিক আকবর ইন্নান দিয়ে হ লম্বর অইয়ে? ন মাতে, হ লম্বর অইয়ে? জান দঅনর মইধ্যে এক লম্বর অইয়ে। এতাল্লাই আল্লাহ কোরআনত কি হঅর? ثاني اثنين। ও নবী রে, দুইজনর মইধ্যে আমি নবী দুই নম্বর। তা আঁর নবী দুই নম্বর, নিজেরে দুই নম্বর হইলে এক নম্বর উগ্গা আছে নে নাই? তো এই যে প্রশ্ন উগ্গা উডের দে, তইলে আঁর নবী দুই নম্বর কা? আঁর নবী তো আফজালুল, আঁর নবী তো সাইয়্যিদুল আম্বিয়া, নবী অলর নবী, আঁর নবী তো নবী অলর সর্দার। আঁর নবী কে দুই নম্বর বুলি হঅর? হদ্দে إذ هما في الغار, গারে হেরার ভিতর ঢুকনত আঁর সিদ্দিক এক হিসাবে এক নম্বর, আঁই নবী দুই নম্বর। ডঁর গরি বলন সুবহান। আরো বড় গরি হঅন না সুবহানাল্লাহ। এতাল্লাই উম্মুল মুমিনিন, সিদ্দিক আকবর এক্কান লকব আছিল সুলতানুল আশিকিন। সুলতানুল, দুনিয়ার আশেক বউন এক ফাল্লাত দিলে, ওয়াইস করনীরেও এক ফাল্লাত দিলি, আর অনর অলি আবদাল গউস কুতুব বউন এক ফাল্লাত দিলি, এনকি নবী এবং রসুল অলর ফর দুনিয়ার মখলুকাত, আসমান জমিনওয়ালা, ফরশওয়ালা, কুরসিওয়ালা, বেয়াগ্গুন এক ফাল্লাত দিলি, সিদ্দিক আকবরর এক্কান রাইতর ভালোবাসার অইন্যা পৃথিবীর কারো আমল হবে না। ডঁর গরি বলন সুবহান। আল্লাহু আকবার। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। بگڑی ہوئی بنتی ہے ہر بات مدینے میں، غمخوار محمد کی، غمخوار محمد کی ہے ذات مدینے میں۔ আল্লাহ কবুল গরন, আমিন হঅন না। তইলে সিদ্দিক আকবর কি গইল্লো? উম্মুল মুমিনিন মা আয়েশা সিদ্দিকা আমার নবীর ইন্তেকালের পর সিদ্দিক আকবরের ঘরের মধ্যে মেয়ে গেলেন আয়েশা সিদ্দিকা। দেখতেছেন ঘরের চৌকাঠ বিয়াগ্গিন ধোঁয়া ধোঁয়া মিক্কা অই গিয়ে। সাইয়েদেনা আয়েশা সিদ্দিকা প্রশ্ন করলেন, "আব্বাজান, আমার ঘরের মধ্যে কি বাবুর্চিখানা হয়েছে নাকি?" বাবুর্চিখানা মানে রান্নাঘরের মধ্যে যেমন রান্না করলে ঘরের চৌকাঠ কালো কালো ধোঁয়া ধোঁয়া হয়ে যাবে। সিদ্দিক আকবরের কইলজার টুকরা মেয়ে, আমার নবীর কইলজার টুকরা স্ত্রী উম্মুল মুমিনিন মা আয়েশা সিদ্দিকা প্রশ্ন করলেন, "আব্বাজান, এই ঘরের চৌকাঠ কেন কালো হয়ে গেল?" সিদ্দিক আকবর জবাব দিলেন, "ও কইলজার টুকরা ফুত, তুই ন জানো না, আঁই হায়াতুন নবীরে হারাই ফেলাই, দুনিয়ার মখলুকাত বেয়াগ্গুন থাইত ফাইল্লো। আঁই সিদ্দিক আকবর, রাতিয়া ঘরর ভিতর আঁর নবীর ফেরাকত বিচ্ছেদ ইন্নান বরদাস্ত গরিত ন ফারি, ইয়া নবী, ইয়া নবী হই হই ঘরর মইধ্যে আঁর প্রেমর আগুনের জ্বলান লই দে। অইনর আঁর প্রেমর শোলা ইন্নানে, আঁই সিদ্দিক আকবরর জ্বালানির শোঁ ইন্নানে, এই ঘরর চৌকাঠ বেয়াগ্গুন ধোঁয়া ধোঁয়া অই গিয়ে দে কিল্লাই? العشق نار, দুনিয়ার অইন যদি ধরা দেয়, দুনিয়ার ফায়ার সার্ভিসে লিফে ফেলাইবো। দুনিয়ার অইন ধইল্লে সমুদ্রর ফানি, ফুকুরর ফানি, টিউবওয়েলর ফানি, গাড়ি ঘোড়া দি ফায়ার সার্ভিসর ফানি দি নিবানো যাবে। কোন আশেকের কলবের ভিতর যদি মুস্তাফার প্রেম দাউ দাউ করে, সেই মানুষের আগুন পৃথিবীর কেউ পানি দিয়ে নিবা যাবে না, সমুদ্রের পানি দিয়ে নিবা যাবে না, আটলান্টিক মহাসাগরের পানি দিয়ে নিবা যাবে না, দুনিয়ার ধন দৌলত দিয়ে শান্তি পাওয়া যাবে না। এই জন্য সিদ্দিক আকবর সারা রাত আমার নবীর দরবারে মুস্তাফার জন্য ঘরে ঘরে বস দূরে দূরে কান্না করতেন। دور کر دے جدینور ایمان سے، دور کر دے جدینور ایمان سے، ایسی شان ایسی عظمت نہیں چاہیے، مل گئی ہے نبی کی غلامی ہمیں، مل گئی ہے نبی کی غلامی ہمیں، اب زمانے کی دولت نہیں چاہیے۔ আমার আলা হযরত কি বললেন দেখেন, যে দুনিয়ার ধন সম্পদ, ধন দৌলতে আঁরে নবীর দুয়ারত্তুন দূরে সরাই দি ফেলায়, এই রকম ধন দৌলত, দুনিয়ার সম্মান ইজ্জত আমি চাই না। যে প্রেমে মুস্তাফার, যে ধন দৌলতে মুস্তাফার গোলামিত নাম লেখায়, ওটা আমি চাই। ডঁর গরি ফরন না সুবহান। সালাতুন ইয়া। اے نام محمد صلی، سبحان اللہ، سبحان اللہ، دی جس۔ ইতারাত্তুন ডর লার না হনো সুবহানাল্লাহ হইতে? আঁর বাজি আগে এক্কান মহব্বত লই, প্রেম লই, ভালোবাসা লই, গা মে জজবা ফয়দা ফান। একবারে শেষ পর্যন্ত আল্লাহ দিলে, এডে এন আঁর নবীর মিলাদ আইস্যন দবা। আঁরার উগ্গা আঞ্চলিক হতা আছে। সাপ উডে বাঁশি বাজায় না ন বাজায়? এই যে ন মাতে। সাপ উডে ভিতর বাঁশি বাজাইলে, আম্বিয়া, সমস্ত নবী অলর ফরে সিদ্দিক আকবরর মাকাম। সুবহানাল্লাহ হন না। নবী অলর ফর, মুরসালিন, নবী অলর ফর, রসুল অলর ফরে দুনিয়ার সর্বোত্তম, সর্ববেহতর উত্তম সৃষ্টি অইল দে হযরতে সাইয়েদনা সিদ্দিক আকবর, বড় গরি ফরন রাদিয়াল্লাহু তাআলা আনহু। এতল্লা সিদ্দিক আকবরে কি গইজ্জে হইতে ওয়াফাতর সমত, এ হতা হই শেষ গরি দিয়ুম। আঁর নবীরে সিদ্দিক আকবরে ওসিয়ত গরের, মৌলা আলী ডাইক্কে, আলী, আঁই নবী দুনিয়াত্তুন গেলে তুঁই আঁরে গোসল দিয়াইয়ো। কিয়া? তুঁই সর্বপ্রথম আঁর নবী তোঁয়ারে গোসল দিয়াইয়ি। তুঁই আলী দুনিয়াত আই সর্বপ্রথম তোঁয়ার আতে, আঁর নবীর হাতে তুঁই আলীরে গোসল দিয়াইয়ি। আর আঁই নবী দুনিয়াত্তুন ওসিয়ত গরি গেইয়ি দে আঁর নবী, ও দুনিয়ার মানুষ, আঁই নবী দুনিয়াত্তুন ওয়াফাত অইলে আঁরে গোসল দিয়াইবো দে মৌলা আলী। এতল্লাই সিদ্দিক আকবর ক্যাঁ হইয়্যে, আলী রে, যে হাতে তুমি আমার নবীকে গোসল দিয়েছ, সেই হাত দিয়ে আমি সিদ্দিক আকবর তুমি গোসল দিবে। আমাকে গোসল দেওয়ার পর তোমাদেরকে আমি ওসিয়ত করে যাচ্ছি, আঁই সিদ্দিক আকবরর লাশুয়া কফন দাফন, কফন ফরাই, হাইট্টার উঅর সরাই লই যাইয়েনে, আঁই সিদ্দিক আকবর আকিদা অইল দে, আঁর নবীর রওজায়ে পাকর সামনে লই যাইবা। সিদ্দিক আকবর লাশ লই যাই, আঁর নবীর রওজার সামনে লই যাইবা, রওজায়ে পাকর সামনে লই যাই। ইন্নেন্দি সিদ্দিক আকবর হঅদ্দে, এ সাহাবা, আঁই না সিদ্দিক আকবরর লাশ লই যাই আঁর নবীর সামনে এনগরি লই যানর ফরে যদি আঁর নবীর রওজায়ে পাকর তালা অটোমেটিক খুলি যাগই দে অয়, আঁর নবীর রওজাত্তুন যদি অটোমেটিক তালা খুলি যায়, আওয়াজ ডাক দে আঁর নবী, আঁর সিদ্দিক আকবররে তোঁয়ারা দফন গরিবা। যদি আঁর নবীর রওজার তালা ন খুলে, আঁরে জান্নাতুল বকিত মদিনা শরীফ অইন্য কবরস্থানত দফন গরি দিবা। দেইক্কন নি? হদ্দুর এই আকিদা হন্ডিক্কা? সিদ্দিক আকবরর আকিদা ইন্নান মজবুত আছিল দে। সিদ্দিক আকবরর আকিদা, সিদ্দিক আকবররে যারা মানে, সিদ্দিকর আকিদা অইলদে আঁর নবী হায়াতুন নবী। আঁর নবী কিয়র নবী? ন মাতে, আঁর নবী কিয়র নবী? আঁর নবী জিন্দা না মরা? হ্যাঁ? ইয়া হদুন মরা হতা আছে না নাই? আঁরার দেশর মধ্যে হদুগুন মা বইন অলে এই মৌসুমরে লুইবাল্লাই 6 বিচি হদুন ফোয়া না ন ফোয়া? এছা ন মাতে। 6 বিচি ফোয়া না ন ফোয়া? এই 6 বিচুন ফোয়া ইন একদম শুকেই ঘরর মধ্যে রাই দে আগামী বছর উন লুইবাল্লাই। অ না ন? এই 6 বিচুন মরা না জিয়াতা? হ্যাঁ? আচ্ছা, ইবা উদ্দুর মেরিত গলা দিয়ের আর মরা না জিয়াতা? ন মাতে। উদ্দুর মেরির মধ্যে গলা দিয়ের আর বিচি ইবা মরা না জিয়াতা? তো গলা দিয়ে দে কি মরা না জিন্দা? বিচি ইবা ঢুকে দে মরা না জিয়াতা? তো উগ্গুয়া বিচিরে দে ফুয়াই আর ফুয়াই, আঁরার গেরামত হঅ দে বা, একবারে ফানি মারি ফুয়াই, ইবারে যদি উদ্দুর একল মেরি ভেদ গরি মেরিত গলা দি যদি, ইবারে যদি মরা প্রকাশ গরি ন ফারে জিন্দা হঅ দে অয়, এই দানা ফয়দা অইয়ে দে, গাছ ফয়দা অইয়ে দে, চন্দ্র, সূর্য, মানব, দানব, কীট, পতঙ্গ, তরু, লতা, নদী, আদম, মানব, দানব, জিন, পরি, বিয়াগ্গুন পাকে মুস্তাফার উসিলায় মুস্তাফা জিন্দা আছে দে, খোদার খোদাইয়ত্তে জিন্দা রগি। ডঁর গরি ফরন না সুবহানাল্লাহ। আরো বড় গরি হন না সুবহানাল্লাহ। উগ্গা বিচিরে মরা ফরমান গরিন না আঁরার। আর যে বিচি বিচি অইয়্যে, যে দানা দানা অইয়্যে, এ নবীর উসিলা নবী ইবা মরা না জিন্দা? ন মাতে, মরা না জিন্দা? তইলে বুঝা গেল দে নবী ইবা উফার গরিত ফারে না ন ফারে? সিদ্দিক আকবরে কি হইয়্যে, আঁর লাশ লই যাই, আঁর নবীর রওজার সামনে লই যাবি। এনে হইতে ন হইতে লগিয়ে মাত্তর ঢাস গরি তালা খুলি যায়। সিদ্দিক আকবরে রওজায়ে পাকত আওয়াজ গরের, তাড়াতাড়ি আইয়ো, তাড়াতাড়ি আইয়ো, আঁর বন্ধুরে বন্ধুর ভিতর ঢুকাই দেও, ডঁর গরি ফরন সুবহান। ইন্নে তো মস্তা হই যারা বেড়াত, যারা ওলি অলর মাজার জিয়ারত গরনে শিরিক বেদাত হর, ইতারারে প্রশ্ন গরিবা, আঁর নবীর রওজায়ে পাকত দুয়া ওলি আছে। হউয়া ওলি? ন মাতে। উগ্গা সিদ্দিক আকবর, আর উগ্গা অইলদে উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু। এই উমর এডে ভিতর, সিদ্দিক আকবর রওজায়ে পাকর ভিতর, দুনুয়া আছে নে নাই? একদিকে আমার নবী আর একদিকে দুই সাহাবী। সমস্ত সাহাবী বেগ্গুন ওলি, আবার সমস্ত ওলি অল সাহাবী ন, আবার সমস্ত সাহাবা বেগ্গুন ওলি, আবার সমস্ত ওলি বেগ্গুন সাহাবা ন। এতল্লাই আঁর নবীর সাহাবা বেগ্গুন একদিকে সাহাবা, আরেকদিকে জলিল কদর ওলি। ডঁর গরি ফরন সুবহান। এতল্লা সিদ্দিক আকবরর রওজার ভিতর হনিক্কা যাই মধ্যে জিয়ারত গইল্লে, একদিকে আঁর নবীর জিয়ারতে মুস্তাফা অই যার গই, আরেকদিকে দুয়া ওলির, দুয়া সাহাবার, হইলজার টুকরা সাহাবার জিয়ারত চলে, ডঁর গরি ফরন সুবহান। তইলে আঁর নবীর রওজায়ে পাক খুলি গিয়ে নে ন যায়? ইন্নানে তো উগ্গা হাদিস শরীফ হই দি যার অনারারে। এই হাদিস শরীফ হই শেষ। আল্লাহ আঁরা বেগ্গুনরে কবুল গরন, আমিন হন না। এই হাদিস মেশকাতত আছে, মেশকাতত 545 পৃষ্ঠার মধ্যে, عن سعيد بن عبد العزيز, বড় গরি ফরন, رضي الله تعالى عنه، قال: لما كانت أيام الحرة। বড় গরি ফরন না সুবহানাল্লাহ। মদিনা শরীফত এই ইয়াজিদ, কমবখত ইয়াজিদে আঁর নবীর ইমাম হাসান হোসাইনকে শাহাদাত বরণ করার পর মদিনার সাহাবায়ে কেরাম অল, আশেকে রসুল অল ইমাম হুসাইনল্লা হাঁদের, কমবখত বেয়াদব এজিদ অল ইমাম হুসাইনরে হাইন্দে দে তাল্লাই মদিনা শরীফর যেদুন সাহাবা অল আছিল, বেগ্গুনরে শহীদ গরি দি মসজিদে নববীত 3 দিন পর্যন্ত لم يؤذن في المسجد النبوي। আমার নবীর মসজিদে নববীত 3 দিন ধরে আজান হয় নাই, 3 দিন একামত হয় নাই। এমন সময়ত হযরতে সাদ ইবনুল মুসাইয়্যিব হদ্দে, আল্লাহ, মসজিদে নববীত 3 দিন ধরি আজান কেন ন অর বলি হই, আস্তে আস্তে মসজিদে নববীর হাঁছাদি যাই, মিম্বরে রসুলর ইন্নেদি থিয়াই, সাদ ইবনুল মুসাইয়্যিব হান্নান লাগাই দি ফুনি রই, দেখেদ্দে বলে, وكان لا يعرف وقت الصلاة, নামাজর আজানর আওয়াজ ফুনা ন যার, টাইম কিছু ফুনা ন যার, টাইম দেখা ন যার, إلا بهمهمة أي صوت خفي لا يفهم بين سطرات। হাশিয়াত লেখেদ্দে, মসজিদে নববীত্তুন এন উগ্গা হামহামা মানি গুম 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 গরি আজানর আওয়াজও চলের, একামতর আওয়াজও চলের। মসজিদে নববীর ভিতর আজানও চলের, একামতও চলের। তো সাদ ইবনে মুসাইয়্যিব হদ্দে, হুদা, ইবা আওয়াজ হত্তুন দে, গম গরি এক্কানা ফুনি ন ফারির কা? এন আতিক্কি মিক্কা গম গরি নজর দি গেন যেত্তে চাই, হনো মুয়াজ্জিন দেখা ন যার, হনো ইমাম দেখা ন যার, হনো ইমাম মুসল্লি দেখা ন যার। আতিক্কি মিক্কা সাদ ইবনে মুসাইয়্যিব হদ্দে, আঁই আতিক্কি মিক্কা আজানর আওয়াজও ফুনির, একামতর আওয়াজও ফুনির। এই আজান হত্তুন আইয়ের হই, হান পাতি গম গরি ফুনিলাম দে, এই আজানর ধ্বনি আইয়েদ্দে আঁর নবীর রওজায়ে পাকত্তুন। সালাতুন ইয়া মরণে চেহারা মুবারক দেখায়ো, মরণে চেহারা মুবারক দেখায়ো, আকা কাছে বসে কালিমাটা পড়াইও। সুবহানাল্লাহ না? আর শায়ের আঁর নবীরে হদ্দে, আঁর মুখে মুখে ফরন না। মরণে মরণে চেহারা মুবারক দেখাইও, মরণে চেহারা মুবারক দেখাইও, আকা কাছে বসে কালিমাটা পড়াইও, আকা কাছে বসে কালিমাটা পড়াই। রওজা মুবারক বারবার নিও, কদম মুবারক চুমিতে দিও, কদম মুবারক চুমিতে দিও। আকা রুহটা বের হতে, আকা রুহটা বের হতে হাসিটা দিও, আকা রুহটা বের হতে হাসিটা দিও। মরণে চেহারা মুবারক দেখাইও, মরণে চেহারা মুবারক দেখাইও, আকা কাছে বসে কালিমাটা পড়াইও। আল্লাহ কবুল করুন, আমিন হন। এক্কানে মোহাব্বত দরা গরি এক্কা দুরূদ শরীফ পড়া। হক লা ইলাহা। ওই, বহুত কিছু। ইল্লাল্লাহ, হক লা ইলাহা। ন, অনরা বউত, আর এহন বাজি উডি যাইবো তো। অনরা আর এক্কানা মোহাব্বত লই, প্রেম লই, ভালোবাসা লই, এক্কানা জিকির গরন না। হক লা ইলাহা হাসবি রাব্বি জাল্লাল্লাহ, মা ফি কলবি গায়রুল্লাহ, নূরে মুহাম্মদ সাল্লাল্লাহ। ইল্লাল্লাহ হক লা। सरवरे कौनैन का फरमान है, सरवरे कौनैन का फरमान है, सरवरे कौनैन का फरमान है, मुझ प्यारे यार का एहसान।